घुस मत करे कुत्ती कुत्ती रे करो कुछ नहीं डरा और उनसे ले जा आ टाम दे जाल फिर ए भैया जुल भैया हम है राम खेल मार दे अच्छा हां हम रास के इधर तो ले ले लो শর্মষ্ট লাভ দিলে কর সব সিটি দিবি জুল ভাই যদি সবটি মাছ একদিন লাভ দেরে নি থাকতে আরো একটি মাছ থাকতো তুমি এই কি এই সন্ধ্যা দিন এইটা নেই আমি আইতে পারতাম তো রান্না আল্লাহ আল্লাহ সন্ধ্যা সময় তো মাছ মেইন মাছটা আমি একবার মনে করছিলাম এ ভাই সাত দিন পেছি ভাইলি একটা ওই হলো दे।